తెలుపు దుఃఖం తెలుపు దుఃఖం నలుపు తెలుపుల కలయిక దుఃఖం బ్రతుకు ఒక దుఃఖం బతుకలేని బతుకంతా దుఃఖం బతుకు చివరన చావు దుఃఖం ఆశా దుఃఖం తీరని శోకం దుఃఖం శోకం శ్లోకమైన చరిత్రంతా దుఃఖమే నువ్వు దుఃఖం నువ్వే నీలోని దుఃఖం నీదనుకున్న సమస్తము దుఃఖమే నిన్న దుఃఖం నేడు దుఃఖం రేపన్నది సకలం దుఃఖమే రాత దుఃఖం గీత దుఃఖం రాత గీతల మర్మమంతా దుఃఖం సుఖం దుఃఖమే దుఃఖం దుఃఖమే సుఖ దుఃఖాల సృష్టంతా దుఃఖమే స్వప్నం దుఃఖం సత్యం దుఃఖం సత్య అసత్యాల ఫలితం దుఃఖం శాశ్వతము దుఃఖమే అశాశ్వత సుఖమే దుఃఖం పరిపూర్ణమగు దుఃఖమే సుఖం తన పేరులోనే విశ్వమంతటిని ఇమ్మడింపజేసుకున్నటువంటి విశ్వనాథుల పుష్పగిరి గారి కలం నుండి జాలువారిన సుఖ దుఃఖాల సారమే ఇవాళ మన కవి గొంతుక. అశేషమైన దుఃఖంలోనే అనంతమైన సుఖం దాగున్నది. ఇది అర్థమైతే జీవితమంతా ఆనందమే. వర్షం కురిసి మేఘం తేలికైనట్టు కన్నీళ్లు కరిగిపోతేనే కదా హృదయం తేలిక పడేది. నీ దుఃఖానికి నువ్వే కారణమన్నది యథార్థం. మనసుకు వేసుకున్న సంఖ్యలు తెంచుకోకుండా నీకు స్వేచ్ఛ లభించదు. స్వేచ్ఛ లేని ఆనందం పరిమితం. పరిమితమైనదెప్పుడు దుఃఖహేతువే. నీ బాహ్య ప్రపంచం నుండి నిన్ను విడదీసి తూకం వేసుకుంటే నీవుగా మిగిలిందే నీవని తెలుసుకొని ఆ నీవు కూడా ఒక శూన్యమని తెలుసుకోగలిగిన నాడు నీకన్నా ఆనందపరులు ఎవరూ ఉండరు.